지금 바로 눈을 뜨고 재채기해 보세요. 오파자, 오파자. 저는 할 수 있어요. 두고 보세요. 왜 눈이 저절로 감기지? 그게 오늘의 주제예요. 재채기 할 때 그가 몸 전체에 시도를 보내요. 그때 눈과 풀도 강제로 닫히도록 명령을 받아요. 눈을 손으로 잡고 있으면요. 그래도 안 돼요. 왜 반사신호는 의지로 못 막아요? 제 눈이 아니었던 건가요? 재채기 할 때만요. 헐, 이럴 수가. 여러분도 방금 해봤죠? 됐어요? 안 됐어요? 저는 3번 도전했는데 3번 다 실패했어요. 구독은 눌렀어요. 잘했어요. 다음 시간도 재밌는 이야기로 또 만나요. 그럼 콩팡콩팡하게 빠잉.